Hello everyone, welcome to first social video session. In this session, we are going to learn about our first lesson in the sky. Do you like sky? Is it beautiful? What do you observe in the sky? Do you ever see a rainbow? Where can you see aeroplane flying? What can you observe in the sky during rainy season? How will be the sky during the full moon day? So let us go to the lesson in the sky. Now open your course book page number 1. What can you see there? There are 3 boxes given. He is asking to draw the pictures of stars, clouds and moon. In this chapter we will be able to learn, find out about the sun and its family, know that the earth is a part of the sun's family, learn about the S satellites and stars. Just like us, the sun also has a family. Let me ask one question. How many members are there in your family? Your father, mother, brother and sister. So like that, sun is also having a family. Its family is called solar system, and the members of the family are sun and its 8 planets. So who is the head of your family? Your father. Like that, sun is the head of solar system. A planet is an object that revolves around a star. Sun is also a star. So, ee 8 planets em chestunnayi? Sun chuttu revolve avutunnayi. So, revolve ante emiti? Tiragadam. It means to turn. Now, I will ask one question. Where we are living? Earth. We are living on the earth. Earth is also a planet and it is a part of the sun's family. Can you identify sun's family in the solar system? The earth along with the other planets revolve around the sun in their orbits. So indak manam cheppukunnam kada 8 planets sun chuttu tirugutayi ani cheppi. So how these planets revolves around the sun telusa meeku? Ivi etla sun chuttu tirugutayo? See children, మనం స్కూల్కి, స్కూల్ నుంచి గ్రౌండ్కి వెళ్దాం కదా, ఎలా వెళ్తున్నాము? ఒక లైన్లో వెళ్తున్నాం కదా. సో అలాగే ప్లానెట్స్ అన్నీ కూడా ఒక వేలో, ఒక పాత్లో సన్ చుట్టూ రివాల్వ్ అవుతుంటాయి. సో ఈ ప్లానెట్స్ రివాల్వ్ అయ్యే పాత్ని ఏమంటున్నాము? ఆర్బిట్ అంటాము. సో ఎవ్రీ ప్లానెట్ హ్యాస్ అన్ ఇండివిజువల్ పాత్, దట్ ఈస్ కాల్ ఆర్బిట్. సో ప్లానెట్స్ రివాల్వ్ అయ్యే పాత్ని ఆర్బిట్ అంటాము. ఆర్బిట్ అంటే ఏమిటి? పాత్స్ ఇన్ విచ్ planets move around the sun. Meet the sun's family. How many planets are there in the solar system? So as we discussed earlier, there are 8 planets in the solar system. What are they? Mercury, Venus, Earth, Mars, Jupiter, Saturn, Uranus, Neptune. So once again repeat with me. Mercury, Venus, Earth, Mars, Jupiter, Saturn, Uranus, Neptune. So let's see about Mercury. It is the first planet from the sun. It is also the smallest planet in the solar system. It has rocky surface and no atmosphere. So what is rocky surface here? It means the whole planet is made up of rocks and we cannot live there because there is no atmosphere. Atmosphere means what? A layer of gases around a planet. It is the first planet from the sun. Mercury anedi sun nunchi first planet anta. It is also the smallest planet in the solar system. Solar system lo Mercury chinna planet. It has rocky surface and no atmosphere. Now Venus. It is the second planet from the sun. It has a thick atmosphere. This traps sunlight and makes planet Venus very hot. So that's why it is called hottest planet. So Venus anedi second planet anta. It has thick atmosphere. So this traps sunlight and makes the planet very hot. Venus em chestundi? Sun nunchi second planet ani cheppukunnam kada, sun nunchi vache hot rays ni Venus absorb chestundanta. So anduke manam Venus ni hottest planet antunnamu. Earth. So where we are living? We are living on Earth. So Earth is our home planet
మనం ఎర్త్ మీద ఉంటున్నాం కదా సో ఎర్త్ నందుకే హోమ్ ప్లానెట్ అంటున్నాం ఇన్ ద సోలార్ సిస్టమ్ ఎర్త్ ఇస్ ద థర్డ్ ప్లానెట్ ఫ్రమ్ ద సన్ సో సోలార్ సిస్టంలో ఎర్త్ థర్డ్ ప్లానెట్ ప్రెజెన్స్ ఆఫ్ ఎయిర్ వాటర్ మేక్స్ ఇట్ యూనిక్ ప్లానెట్ వై వి ఆర్ కాలింగ్ ఎర్త్ యాజ్ యూనిక్ ప్లానెట్ యూనిక్ అంటే ఏంటి స్పెషల్ బికాజ్ లైఫ్ ఈజ్ పాసిబుల్ ఓన్లీ ఆన్ ఎర్త్ సో దట్స్ వై వి ఆర్ కాలింగ్ ఎర్త్ యాజ్ యూనిక్ ప్లానెట్ ఇట్ ఈస్ ఆల్సో కాల్డ్ బ్లూ ప్లానెట్ వై వి ఆర్ కాలింగ్ ఇట్ యాజ్ బ్లూ ప్లానెట్ ఇట్ హ్యాస్ ఎ లాట్ ఆఫ్ వాటర్ ఇన్ ఇట్ ఎందుకు మనం ఎర్త్ని బ్లూ ప్లానెట్ అంటున్నాం ఎర్త్ మీద చాలా వాటర్ ఉంటుంది అందుకనే ఎర్త్ని బ్లూ ప్లానెట్ అంటున్నాం నౌ మార్స్ మార్స్ ఈజ్ ద ఫోర్త్ ప్లానెట్ ఫ్రమ్ ద సన్ సన్ నుంచి మార్స్ ఫోర్త్ ప్లానెట్ అంట ఇట్ ఈస్ కాల్డ్ రెడ్ ప్లానెట్ బికాస్ ఆఫ్ రెడ్ కలర్ రాక్స్ ప్రెజెంట్ ఇన్ సో మార్స్లో ఎక్కువ రెడ్ కలర్ రాక్స్ ఉన్నాయంట అందుకనే మార్స్ ఎట్లా కనిపిస్తుంది మనకి రెడ్ కలర్లో కనిపిస్తుంది అందుకని మార్స్ని రెడ్ ప్లానెట్ అంటున్నాం నౌ జూపిటర్ ఇట్ ఈస్ ద ఫిఫ్త్ ప్లానెట్ ఫ్రమ్ ద సన్ ఇట్ ఈస్ ఆల్సో ద బిగ్గెస్ట్ ప్లానెట్ ఇన్ ద సోలార్ సిస్టమ్ ఇట్స్ సర్ఫేస్ ఇస్ మేడ్ అప్ ఆఫ్ గ్యాసెస్ సో జూపిటర్ అనేది సన్ నుంచి ఫిఫ్త్ ప్లానెట్ సో ఇది చాలా పెద్ద ప్లానెట్ అంట సోలార్ సిస్టంలో ఏ ప్లానెట్ జూపిటర్ అనేది చాలా పెద్ద ప్లానెట్ సోలార్ సిస్టంలో ఇట్స్ సర్ఫేస్ ఇస్ మేడ్ అప్ ఆఫ్ గ్యాసెస్ జూపిటర్లో చాలా ఎక్కువ గ్యాసెస్ ఉంటాయంట సో అందుకనే అక్కడ లైఫ్ సర్వైవ్ అవ్వడం చాలా కష్టం జూపిటర్ అనేది చాలా పెద్ద ప్లానెట్ సాటర్న్ సాటర్న్ ఈజ్ ద సిక్స్త్ ప్లానెట్ ఫ్రమ్ ద సన్ ఇట్ సర్ఫేస్ ఈజ్ గ్యాషియస్ ఇట్ ఈజ్ ఫేమస్ ఫ్రమ్ ఇట్స్ బ్యూటిఫుల్ రింగ్స్ దీస్ రింగ్స్ ఆర్ మేడ్ అప్ ఆఫ్ రాక్స్ అండ్ ఐస్ సో సాటర్న్ అనేది సిక్స్త్ ప్లానెట్ సన్ నుంచి సాటర్న్ అనేది సిక్స్త్ ప్లానెట్ ఇట్ సర్ఫేస్ ఇస్ గ్యాషియస్ దీని సర్ఫేస్ చుట్టూ గ్యాసెస్ ఎక్కువ ఉంటాయంట ఇట్ ఈస్ ఫేమస్ ఫర్ ఇట్స్ బ్యూటిఫుల్ రింగ్స్ దీని చుట్టూను అందమైన రింగ్స్ ఉంటాయంట దీస్ రింగ్స్ ఆర్ మేడ్ అప్ ఆఫ్ రాక్స్ అండ్ ఐస్ ఈ రింగ్స్ అన్నీ ఎలా తయారైనాయి అంట వేటితో తయారైనాయి రాక్స్తోనూ ఇంకా ఐస్తోనూ తయారైనాయి యురేనస్ యురేనస్ ఈజ్ ద సెవెంత్ ప్లానెట్ ఫ్రమ్ ద సన్ ఇట్ అపియర్స్ బ్లూ అండ్ ఈజ్ మేడ్ అప్ ఆఫ్ గ్యాసెస్ ఇట్ ఈజ్ ఏ కోల్డ్ అండ్ విండీ ప్లానెట్ సో యురేనస్ అనేది ఏంటి సన్ నుంచి సెవెంత్ ప్లానెట్ అంట సో యురేనస్ ఇట్ అపియర్స్ బ్లూ అండ్ మేడ్ అప్ ఆఫ్ గ్యాసెస్ యురేనస్ ఎట్లా కనిపిస్తుంది మనకి బ్లూ కలర్లో కనిపిస్తుంది అలాగే ఇది కూడా గ్యాసెస్తో మేడ్ అయ్యింది ఇట్ ఈజ్ ఏ కోల్డ్ అండ్ విండీ ప్లానెట్ సో యురేనస్ ప్లానెట్లో చాలా చల్లగా ఉంటుందంట ఇంకా గాలి కూడా చాలా ఎక్కువగా ఉంటుంది నెప్ట్యూన్ నెప్ట్యూన్ ఈజ్ ద ఎయిత్ ప్లానెట్ అండ్ ఫర్దెస్ట్ ప్లానెట్ ఫ్రమ్ ద సన్ ఇట్ ఈస్ ఆల్సో కాల్డ్ ద కోల్డెస్ట్ ప్లానెట్ జస్ట్ లైక్ యురేనస్ ఇట్ ఈస్ బ్లూ ఇన్ కలర్ నెప్ట్యూన్ అనేది లాస్ట్ ప్లానెట్ అంటే ఎయిత్ ప్లానెట్ ఇట్ ఈజ్ ఆల్సో ద కోల్డెస్ట్ ప్లానెట్ సో ఇదంట చాలా చల్లగా ఉంటుందంట జస్ట్ లైక్ యురేనస్ యురేనస్ లాగే ఇది చాలా చల్లగా ఉంటుందంట యురేనస్ లాగే ఇది కూడా బ్లూ ప్లానెట్ మూన్ ఈజ్ ఏ సాటిలైట్ ఈజ్ అన్ ఆబ్జెక్ట్ దట్ ఆర్బిట్స్ ఏ లార్జర్ ఆబ్జెక్ట్ ఇన్ స్పేస్ ద మూన్ ఈజ్ ద ఎర్త్ సాటిలైట్ యాజ్ ఇట్ రివాల్వ్స్ అరౌండ్ ఇట్ ఒక ఆబ్జెక్ట్ చుట్టూరా ఆర్బిట్లో తిరిగేదాన్ని సాటిలైట్ అంటారు ద మూన్ ఈజ్ ద ఎర్త్ సాటిలైట్ యాజ్ ఇట్ రివాల్వ్స్ అరౌండ్ ఇట్ ఎర్త్ చుట్టూరా మూన్ తిరుగుతుంది కాబట్టి మూన్ ఎర్త్ యొక్క సాటిలైట్ ద మూన్ డస్ నాట్ హ్యావ్ ఇట్స్ ఓన్ లైట్ ఇట్ రిఫ్లెక్ట్స్ ద లైట్ ఆఫ్ ద సన్ ఇట్స్ సర్ఫేస్ ఇస్ నాట్ ఫ్లాట్ అండ్ హ్యావ్ మౌంటైన్ అండ్ వ్యాలీస్ ద మూన్ డస్ నాట్ హ్యావ్ ఇట్స్ ఓన్ లైట్ మూన్ నుంచి లైట్ రాదు ఇట్ రిఫ్లెక్ట్స్ ద లైట్ ఆఫ్ ద సన్ అది సన్ లైట్ని రిఫ్లెక్ట్ చేస్తుంది ఇట్స్ సర్ఫేస్ ఈజ్ నాట్ ఫ్లాట్ అండ్ హ్యావ్ మౌంటైన్ వ్యాలీస్ మూన్లో సర్ఫేస్ ఫ్లాట్గా ఉండదు మూన్లో వ్యాలీస్ మౌంటైన్స్ ఉంటాయి ఏ స్టార్ ఈజ్ ఏ హాట్ బాల్ ఆఫ్ గ్యాసెస్ అండ్ హ్యాజ్ ఇట్స్ ఓన్ లైట్ ద సన్ ఈజ్ ద నియరెస్ట్ స్టార్ టు ద ఎర్త్ లైఫ్ ఈజ్ పాసిబుల్ ఆన్ ఎర్త్ ఏ స్టార్ ఈజ్ హాట్ బాల్ ఆఫ్ గ్యాసెస్ అండ్ హ్యాజ్ ఇట్స్ ఓన్ లైట్ ఏ స్టార్ ఈజ్ హాట్ బాల్ ఆఫ్ గ్యాసెస్ అండ్ హ్యాజ్ ఇట్స్ ఓన్ లైట్ స్టార్ బాల్లా ఉంటుంది హాట్గా ఉంటుంది ఎక్కువ గ్యాసెస్ ఉంటాయి ద సన్ ఈజ్ ద నియరెస్ట్ స్టార్ టు ద ఎర్త్ సన్ ఎర్త్కి నియరెస్ట్
స్టార్ అంటే దగ్గరగా ఉంటుంది. లైఫ్ ఈజ్ పాసిబుల్ ఆన్ ద ఎర్త్ బికాజ్ ఆఫ్ సన్. లైఫ్ ఎర్త్ మీద పాసిబుల్ అవుతుంది ఎందుకు? సన్ వల్ల, సన్ నుంచి వచ్చే లైట్ వల్ల. సో ఇట్ గివ్స్ లైట్ అండ్ హీట్. సన్ ఏమిస్తుంది? లైట్ ఇస్తుంది, హీట్. ద స్టార్ దట్ వి సీ ఇన్ ద నైట్ స్కై లుక్ స్మాల్. సో మనం నైట్ స్కైలో స్టార్స్ చూస్తున్నాం కదా, అవి మనకి చాలా చిన్నగా కనిపిస్తున్నాయి. బికాస్ ఆఫ్ దే ఆర్ ఫార్ అవే. ఎందుకు? అవి చాలా దూరంగా ఉన్నాయి కాబట్టి చిన్నగా కనిపిస్తున్నాయి. ద బ్రైటెస్ట్ స్టార్ ఇన్ ద నైట్ స్కై ఈజ్ సిరియస్. సో నైట్ స్కైలో బ్రైట్గా ఉండే స్టార్ ఏంటంట? సిరియస్. ఇట్ ఈజ్ ఈవెన్ బ్రైటర్ దెన్ ద సన్. సో ఇది సన్ కన్నా చాలా బ్రైట్గా ఉంటుందంట.